เดินทางมาแล้ว เพิ่นก็เตรียมไอ้เครื่องทองของหมั้นขันหมากอันใดมาเรียบร้อยเนาะค่ะเนาะ มื้อนี้เนาะค่ะเนาะ ครับ เป็นมื้อสันวันดี เพิ่นได้ตกลงกันไว้ว่าจังใด เพิ่นก็เฮ็ดมาแล้วนะคะ อันใดก็พร้อมกันค่ะ แล้ว อันต่อไปนี้ฝ่ายเจ้าสาวเด้อค่ะ สิอันไถ่เอา ขอซื้อขอถอนเอา ค่ะ ไอ้เครื่องไอ้ขันหมาก ขันหมากขันพลู ขันเงินขันทองนี่แหละ ค่ะ ทุกอย่างนี่แหละ ค่ะ ค่ะ ปล่อย ค่ะ หลับตาหลับ ค่ะ ปล่อยออกมาจังหน่อยบาดครับ ค่ะ เปิดเงินค่าสินสอดใส่เฒ่าแก่ นับเงิน ผู้ยันนับเงินก็ขยาย โอ้ แม่ค่ะ อันหนูก็บ่ฮู้ได้ว่าเพิ่นว่าจังใดกันเนาะ เพิ่นสิบอกดอกแค่นั้น ผมบ่ตั๋วดอก บ่ต้อง จ้า บ่ได้ว่าตั๋วว่านั่นดอกค่ะ มา ผู้นี้เนี่ยล่ะบ่ฮู้ แล้ว แจกเป็นวง ค่ะ เพิ่นมาหาเฮาก็ดีแล้ว ตามประเพณี เอาบ่ยันยับเข้าไปอีก บ่ยันยับ มันจะว่าง มันนั่งแบบว่าง ตามเนี่ย พ่อแม่เจ้าบ่าวบ่ค่ะ โคตรวง เพิ่นมาเห็นซอยกัน ค่ะ นับบ่ค่ะที่จะ บ่ต้องนับ นี่เลยเนาะ นี่เลยค่ะ ผู้ยัน น่ะ นี่เลย โค้งสวยๆ อยู่กลาง งามเลยค่ะ เฮ็ดให้มันสูงอยู่กลาง 120,000 ทอง 2 บาทจ้ะ ค่ะ ครับ สำหรับค่าสินสอดมื้อนี้นะครับ เจ้าบ่าวก็ได้มาตัวแทนเจ้าสาวเป็นจำนวนเงิน 129,000 บาท 9 บาทนะครับ กับทองอีกจักบาทครับคุณแม่ 2 บาท กับทอง 2 บาทนะครับเนาะ ครับ เฮ็ดให้มันถูกต้องตามประเพณี ค่ะ เดี๋ยว 9 บาท มือก่อน เอาเจ้าบ่าวของให้เจ้าสาว ครับ นี่ครับ เจ้าบ่าวก็ได้นำทอง มอบทองให้กับเจ้าสาว เป็นจำนวน 2 บาทนะครับ สินสอดทองหนึ่ง ครับ กล้องเลยครับ กล้องเลยครับ กล้องก็ถ่ายรูปเลยครับ คล้องไว้แล้วเด้อที่นี่ คล้องหมดตนหมดโตหมดใจแล้วเด้อที่นี่ คล้องให้อยู่ ครับ นี่ก็มอบให้เจ้าสาว ให้เจ้าบ่าวมอบให้เจ้าสาว มอบให้เจ้าสาวครับ กล้องมาเด้ ทองคำแท่งนะครับ จ้ะ เป็นจำนวน 1 บาท ไหว้ กราบ กราบลง กราบ กราบลงสามเทื่อ เด้ กราบหัว เอามือจับนี่ได้ไหม เอาลูกไปก่อน แม่กับแม่วัยรุ่นนะ อยากได้ลูกไผ่เนาะ ของลูกไผ่ก่อนเลยล่ะ เอาด้านสายสิญจน์ผูกมองด้านนี้ ครับ เพื่อเป็นสิริมงคลนะครับ ให้กับน้องๆทั้งสองนะครับ นี่คืออาจารย์ครับผม ยกแขนกันก็ได้ตัว ยกสอง เอาไปมา ย่านไฟเสีย ตะโต โลกัง สุขัง พลัง อา วหา วิวโห ชัยมหามงคล วันนี้เป็นวันอาทิตย์ ขึ้น 7 ค่ำ เดือนนี้เป็นเดือน 2 พุทธศักราช 2565 แม่นบ่ เป็นวันดีวันเด็ดถี อามุตตะโศก ตอกนี้หากเป็นตอกไม้จันทน์ ขันห้าใบนี้หากเป็นขันไม้แก้ว คุณนางตกแต่งแล้ว จึงได้แต่งพาขวัญ อยู่สอนร้อนสาหร่าย มีทั้งฝ้ายผูกแขน มีทั้งแหวนใส่ก้อย ปันหน่อยสร้อยสังวาล อาหารหลายหลวงเหลือมาก สัพพะภาคพร้อมทุกสิ่งทุกอัน มาอยู่เหนือในคิง ข้อยจะเชิญเอาขวัญนางงามให้เขามาเทียมคู่ ทั้งขวัญเจ้าผู้เป็นผัว ว่ามาเด้อขวัญเอ้ย ให้เจ้ามาเชยส้มข้องขวัญคู่แก้วมาหอดแล้ว พัดดอกสุ ยามเมื่อตาวันค่ำลงหลับป่าแซม ยามเมื่อตาวันแดง เฮือนนางอย่าช้า แม่เจ้าแก้มสวมท่าคอยหา มีทั้งผ้าคาสาแหหลายคนเสีย รัศมีแก้วเงียบ แถมไม้แดง สวนขวัญจอมแพงให้เขามาเทียมคู่ ขวัญเจ้าอยู่ฟากฟ้าแดนไกล บ่ได้มาสามื้อนี้วันนี้ ขวัญเจ้ายังอาลัยถึงสู่เก่า ก็ให้มาสามื้อนี้วันนี้ ว่ามาเยอะขวัญ เอ้ย มาเด้อขวัญเอ้ย ให้เจ้ามาสาเกตเก้าท่อง ให้เจ้ามาสาเกตเก้าตัดดอกบัวละพัน ให้เจ้ามาท่าจันทร์แม่เจ้าแต่งไว้ ให้เจ้ามาท่าดอกไม้ ห้องให้สวยรวยรวยมาเจ้าประสงค์ใจซอย หุงดูบ่าวพี่น้องเวียงใต้ที่คอยหา นางธิดาบ้านเหนือยังมาคอยเบิ่งหน้า เพิ่นสาบุญกวงสุภาย ให้เจ้ามาเสวยงาม ผ้าขวนแต่งใหม่ ให้ได้ป้อนข้าวไข่ทั้งเจ้าทั้งสอน ตามทำนองโบราณแต่งไว้ หมอบอกให้ว่ามื้อนี้วันนี้ ข้อยจะเอาสองสีเฮียงก่อนซ้อนเสีย ให้เจ้าได้สืบเสียพ่อแม่แท้เฮียน ถึงปีเดือนฝนห้วยห้องหำ วันเจ็ดค่ำแปดค่ำ ให้เจ้าอยู่จำศีลนำพ่อคุณเฮียน หลายปีเดือนให้เจ้าได้ลูกน้อยทั้งข้อยข้าและเงินคำ มีผู้นำเงินล้าน มีผู้ให้บ้านหลังงามๆ มีนาข้ามพันไฮ่ มีหมูหมาเป็ดไก่ช้างม้าและงัวควาย นอนตื่นสวยให้เจ้าได้เงินล้าน ออกจากบ้านอย่าได้มีศัตรู สอนสู้ค้นหา มีโชคลาภเลี้ยงน้อง มีข้าวของเต็มคลัง ให้เจ้านั่งเป็นเศรษฐี สองสามีเจ้าควรคู่ ให้เจ้าอยู่ถาวร ยามกินนอนอย่าอึดอยาก ของเหลือปากโภชนาอาหาร อย่าอึดอยากแนวใด ให้ไปไวมาคล่อง ให้ได้ท่องศีลธรรม จมมั่มมั่มบ่ายพระเจ้า ให้เป็นพ่อเฒ่าแม่เฒ่าทั้งสอง ให้ถือไม้เท้ายอดทอง ถือตะบองยอดเพชร อย่าได้บกเป็นหาบ อย่าได้ขาดเกินบั้ง ให้เป็นดังพระเวสสันดร คนอ่อนช้อนเหลียวหลาด ให้มีลูกมาก ปานกะพุงย่ำหน้า อุอะมุมะมุนมา เด็กเดี๋ยวนะ กวดนี้ กวดนี้ดี กวดใจดี กวดใจมาเด้อ กวดเอ้ย เฮ็ดเอาทำเอาเด้อ บาดนี้ กะเฮ็ดกันสร้างเอาใหญ่แล้ว รู้จักอยู่ดอก เอาละ บาดนี้ เก็บออก เอาเก็บออกเลย เก็บออก มันสิสะดวกในการผูกแขนเลย เก็บออกเลย มันสิสะดวกในการเข้า น้ำ น้ำ บาดนี้น้ำ ให้ทั้งเจ้าสาวผูกเอาลูกเขยก่อน อันนี้ก็ต่อไปก็เชิญ พี่น้องทางเจ้าบ่าวก็มาผูกเอาเจ้าสาว พี่น้องทางเจ้าสาวก็มาผูกเอาเจ้าบ่าว ครับ สอนลูกสอนหลานเด้อ สอนเอาครับ สอนเอา อันไหนมันสิดี ครับ สอนแน่ สอนลูกสอนหลานแน่ ยุคใหม่ครับ ยุควิวัฒนาการแบบใด ยุคนี้ ครับ สำหรับแขกผู้มีเกียรตินะครับ ที่เดินทางมานะครับ ผมก็ เดี๋ยวพวกเจ้าอย่าฟ้าว ทีละชุด คนละชุด คนละชุด เอา ยกขอขมาปู่ย่าก่อน กราบลงผู้ละสามเทื่อ ครับ อย่าเพิ่ง ขันวางก่อน กราบลงลูกหลาน กราบลงผู้ละ กราบลงสามเทื่อนั่นน่ะ ครับ จับเอาขันบาดนี้ อ้าว พ่อแม่หมดทุกคน จับ สั่งสอนลูกเลย จับ เอาเดียวกัน เอาพร้อมกัน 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 มันจะแล้วไว้ สิมาผู้ละเทื่อ ผู้เคยให้ก็จะให้ ครับ มีผู้หนึ่งขึ้น ผู้หนึ่งลงน่ะ อ๋อ เพิ่นสิมีของส่งมาเนาะ สิส่งมาก่อนบ่ครับ นี่ ปู่ย่าเด้นี่ นี่ มันต้องเฮ็ดเทื่อละ แต่ว่าปกติก็เฮ็ดเทื่อละชุดล่ะ เดี๋ยวทีหลังครับ เอาไป ยับเข้าไปก่อนครับ เออ กราบลงก่อน สามเทื่อ เออ นั่นละ ปู่ย่าสิบอกสอนหยังก็ ว่า เออ หยิบแม่เกียรติ ขอตักเจ้าเมียกัน เอาอาหารดีๆ ว่าโลดตา ว่าโลด เจ้าว่าสิว่ามีเทกา เออ อดเอา เออ ให้อดเอา ผัวว่าก็อด เมียว่าก็อด ธรรมดาล่ะ ให้ฮักกัน ฮักพ่อฮักแม่ ก็จะเครียดง่ายหลาย จะเครียดง่าย บางทีก็จะใจว่าง่าย ให้ฮักกัน ให้เลี้ยงลูกเลี้ยงหลาน สองคน เออ ฮักกันแพงกัน สาธุ ปู่กับย่าก็ฮักคือหยังนี่ คือแก้วคือในตานี่ ครับ เดี๋ยว ยาย สามเทื่อ เออ นะครับ พระอรหันต์พระได้ ครับ เอารับเอาอันโย่ให้พ่อให้แม่ ย่อ เออ นั่นล่ะ แม่เรา ครับ ต่อไปสิให้ผู้ใดอีกบอกมาเด้อ ผมก็สิประกาศให้ ใคร ปู่ พ่อใหญ่ แม่ใหญ่นี่ตัวบ้านนี่ อ้าว เออ ทวด อ้าว ครับ เนาะ เออ มาเลยครับเด้อ เอาหน่อยล่มเหรอ เข้ามา อีหล่าไปกราบปู่ อ้าว บ่จากออกได้บ่ ได้สามลังมึงกันน่ะ กูซื้อไปแล้วได้ลังหนึ่งนี่ ต้องจากกูออกอีกสองลังเด้นี่ สองลังได้สองลังบ่พอ เออ ใช่ไหมพี่ คูณสองวะนี่ เฮ้ย ไม่แดงก็สองเดียว มันนอนแค่ขางนะ นอนหลับให้สบาย ตอนเด็กขึ้นนอนอะไร โอ้ย เด็ดนอนท่านี้วะ บัว นอนอยู่มึงต้องมีอีหลีเนาะ เฮ้ย เฮ้ย พ่อ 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 หลายคน หลายคน ตอบดู มีผู้ใดแน่ ได้เงินได้ทองเต็มหอเต็มหอ พ่อผมสองใบมึง จะเห็นเขาแก้วหน้าของเต็มมึง เอาเขามา จะเย็นบอกบ้านเหรอ ถ้าเขาอยู่ซ้ายแล้วเขามา กินกระถาง ผมบอกให้เลยครับ บ่มีค่ารถกลับอุบลเนี่ย ออกจากหอก็เลยเนี่ย ออกไม่ได้ ภาษาหน้าพูด เขากับเกลือกับกินนะลูก กัดฟันต่อสู้ เวลาอดเวลาทนเพิ่นว่า ให้กินเขากับเกลือ เค็ม แม่ ฮักกันไปในแหกนะ กระจกกัน ฮักกันคือเก่า กินข้าวกับเกลือ กินกับพริกกัน ฮักกันคือเก่า นั่นล่ะ เออ เออ ใช่เนี่ย คิดถึงความฮักแต่เก่าเวลา แต่ก่อนฮักกันไหนกันฮักกันสั่นล่ะ ไปจับไปล่ำเลยเนาะ บิวขึ้นเวทีเลย สาย คิดถึงแต่กี้ดูฮักกันนั่นแหละ อันนี้คือเปื่อยแถบบอกผม เอาที่สั่น กูบอกน้อง เอากิน ไม่ได้เมา แชมเปญกูมีขวดเดียว อยากกินเบียร์เหรอตอนนี้ อยากได้อีกอยู่ดิ กูอยากได้อีกขวดหนึ่ง ครับ นั่นแหละ อาการมีดีแล้ว มีน้องแล้ว คิดเอาไงแล้ว ก่อน ก่อน เอาดอกมือ อันนี้ของแก่เลยนี่ เออ ใช่เลย ฮะ มันก็หอมๆ เองเนี่ย เห็นไหม เอา ตัวถึง เสร็จพิธีแล้วนะ ย้ายหนี โอเค ย้ายเอา ค่ะ นี่แล้วยังบ่ออก เอาหอมแก้มก่อน หวานนี่ แต่สาวคือบ่ยิ้ม บ่หนักตา บ่